พี่น้อง ต้นไม้กำลังแดงๆ เห็นบ่ จะได้เจออะไรหรือเปล่านะ ในป่าเนี่ยสีแดงๆ ตอนที่มาหากับคุณพี่กัลยานะ แต่วันนี้ไม่รู้จะเจออะไรหรือเปล่า เจอเห็ดอะไรนะ เห็ดอะไรนะ หลินจือเนี่ยพี่น้อง เห็ดผึ้งคงไม่มีแล้วมั้ง หมดแล้วละมั้ง เนาะ นั่นน่ะ ใบไม้สวยมากเลยพี่น้องดูสิ นะ ต้นไม้ แดงเต็มไปหมดเลยพี่น้องจ๋า พู้นน่ะนางงาม จอดรถอยู่พู้นพี่น้อง แดงทั้งป่าเลยพี่น้องจ๋าดูสิ นะ เรามาเดินกัน เดินดูว่าจะได้เจออะไรหรือเปล่าวันนี้ ต้องส่องใต้ต้นไม้นะพี่น้องเนาะ ไปส่องก่อน น้องนางงามมาพ้อเห็ด เบิ่งขาใหญ่ติ บิ๊กเล็กนะ น้อง เห็ดเผิ้งขมพี่น้องจ๋า เห็นปะ It's a twin. สองลูกเลยพี่น้องจ๋า ดูสิ ดูสิ แล้วก็มีตัวนั้นที่มันเน่าแล้วพี่น้องจ๋า Oh, here was also a small one. มีลูกน้อยนำพี่น้อง มึง นางงามมาถ่ายรูปพี่น้องจ๋า พี่น้องเห็นบ่ จอดรถมากับพ้อเลยพี่น้องจ๋า จะเบิ่งไหม มาจ้ะ ต้นไม้ก็ยังมีอยู่ เห็นบ่ ดอกเบ้อเร่อเลยพี่น้องจ๋า ดูสิ สวยบ่พี่น้องจ๋า อู้ ลูกเบ้อเร่อเลย ดอกใหญ่ส่ำกำปั้นพุ้นน่ะ เดี๋ยวสิไปเบิ่งทางอื่นอีก ดอกไม้ ใบไม้ก็เริ่มแดงแล้วพี่น้อง สวยบ่ ต้นไม้สีแดงๆ สีแดงๆ ข้างหลังเลย สวยงามพี่น้องจ๋า สวัสดีจ้าพี่น้อง ยินดีต้อนรับสู่อีสานวีซ่าเด้อ วันนี้อยู่ป่าพี่น้องจ๋า นี่ พี่น้อง เดี๋ยวจะพามาเบิ่งเห็ด แต่บ่รู้ว่าสิหลายหรือบ่หลาย เพราะว่าปีนี้เนี่ยฝนบ่ตกพี่น้อง จะพามาดูกัน น่าจะเป็นรอบสุดท้ายของปีนี้ละเนาะพี่น้องเนาะ เดี๋ยวพาไปดูกัน ใบไม้กำลังเหลืองข้างล่าง แล้วก็ฝนไม่ตกจะแห้งกรอบ หญ้าเฟิร์นก็จะแห้งๆ แล้วพี่น้อง เราจะได้เจอเห็ดกี่ดอก ไปดูกันพี่น้องจ๋า ไป พี่น้อง นี่ก็คือทางเข้ามาเก็บเห็ดพี่น้องจ๋า จะเบิ่งต้นไม้เพิ่นก็จะมีสองสีเด้อ ต้นที่เป็นสีเหลืองก็จะอยู่ต่ำกว่า แล้วต้นสนใหญ่ก็จะสูงกว่าพี่น้องเห็นไหม พุ้นน่ะ ย่างมาจากทางพุ้นพุ้นน่ะพี่น้อง พี่น้องเห็นบ่นี่ ดอกหนึ่งเฒ่าแล้วพี่น้องจ๋า ดูสิป่า ดูป่าวันนี้นะพี่น้องนะ ป่าแห้งมาก มันเหมือนมีรอยหมูป่านี่พี่น้องเห็นไหม เหมือนมีรอยหมูป่าหรือรอยอะไรมาขุดมาคุ้ยน่ะ พี่น้องดูสิ มาขุดมาคุ้ยเป็นรอยหมดเลยพี่น้องจ๋า นี่ มีแต่เฒ่าๆ พี่น้องจ๋า นี่เฒ่าหมดแล้วนี่ เห็นบ่ เห็ดน้อยพี่น้อง เสียดายเนาะ เฒ่าหมดแล้วพี่น้องจ๋า พี่น่ะ พี่น้อง นี่ มีแต่เฒ่าๆ โอ้ย มาสายไปหรือเปล่าคะ เนี่ย เฒ่าหมดแล้วนี่พี่น้องจ๋า พามาเบิ่งเห็ดกินได้อยู่บ่นี่ โอ้ย บ่ได้ดอก มันขึ้นราแล้วพี่น้อง ไปต่อ พุ้นน่ะ นางงาม พี่น้องเจ้าเบิ่งปลาข่อยที่กระเป๋าข่อย ปลาที่มาอันฟ้อนเห็ดน่ะพี่น้อง จำได้ปะ พุ้นน่ะ นางงาม มื้อนี้จะเป็นจังซี่แหละพี่น้องนี่ มันแห้ง มันเหี่ยว พี่น่ะ ดอกหนึ่งพี่น้อง มันเฒ่าแล้วนี่นะ เห็นบ่ นางงาม เห็นบ่พี่น้อง เฒ่าแล้วพี่น้อง เสียดายเนาะ สวยจังเลยนะเธอ พุ้นน่ะ ข่อยเห็นอีกดอกหนึ่งพี่น้อง อุ้ย ใช่ไหม นางงามบอกว่ามี พี่เด้ อุ้ย เยอะ เยอะ พี่ ว้าย หนึ่ง สอง สาม สี่ นี่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 10 ดอกพี่น้องอยู่นี่ ซุมนี่มีอยู่ 10 ดอก น้องจ๋า นี่ จะเบิ่งเด้อ นี่สวยๆ เลยพี่น้อง นี่พี่น้องจ๋า เห็ดตับเต่าน้อย น่ารักบ่ เนี่ย มีสองลูกสามลูกเนี่ย เห็นไหมพี่น้องจ๋า นี่เห็นไหม นี่จ้า มาดูเห็ดนะจ้า น้องจ๋า นี่ อันนี้ก็แก่แล้ว นี่แก่แล้ว แต่อันนี้สวยพี่น้อง อันนี้ยังสวยอยู่เนี่ย กินได้อยู่ อันนี้ก็กำลังแซ่บนะเนี่ย เห็นไหม เนี่ยพี่น้อง นางงามเป็นคนเห็นเด้อนี่ ต้องยกความดีให้นางงามไปจักหน่อย นี่พี่น้อง ข่อยเห็นอยู่แบบ ว้ายพี่น้อง บีมนี่คำลูกนี่ สวยมากเลย นี่ นี่ พี่น้อง พี่น้องจ๋า พี่น้องจ๋า พุทโธพุทธัง กะละมังแตกโปะ ดอกอาจจะบ่ใหญ่คือปีที่แล้ว แต่ก็มีความสวย พี่น้องจ๋า เห็นบ่ พี่น้อง สวยๆ พี่น้องนี่ มาเบิ่งสวยๆ เด้อจ้า เห็ดตับเต่าเนาะ เห็ดเผิ้งตับเต่าเนาะพี่น้องเนาะ เห็นบ่ สวยบ่จ้า พี่นะ เราก็จะพาไปดูตรงนู้นอีก ว้าย วิมนี่เยอะมากเลยนี่ตรงนี้ แต่มันแก่แล้วเนี่ย นี่พี่น้องจ๋า นี่เห็นบ่ นี่จ้า เปรี้ยวอยู่เด้ เนาะ เห็นว่านางก็ได้ นางก็มีความสวยงามของนางอยู่ พี่น้อง เว้าไปนี่ข่อยตากะเสื่อง โอ้ย พี่น้อง นี่ เฒ่าแล้วเนี่ย โอ้ย บ่มีคนมากินเนาะ พี่น้องวะ มันเฒ่า มันขึ้นราขึ้นหยังหมดละ พี่นะ เฒ่าขาวผวกแผกแหวก เต็มไปหมดเลยพี่น้องจ๋า จะเบิ่งเห็นบ่ นี่นะ อันนี้ก็ขาใหญ่ๆ นี่ อันนี้ลูกสาวหลานนี่ขาใหญ่ เฒ่าหมดแล้วพี่น้อง เนี่ย โอ้ย สิแม่นอันสุดท้ายของปีนี้ ว้าย พี่น้องดูเห็ดสิ วิม เยอะมากเลย วิม แฮ่งเก็บแฮ่งหลาย นี่พี่น้อง เห็นมาเบิ่งแฮ่งหลาย นี่ นี่พี่น่ะ พี่น่ะกะแม่น พี่ข้างหลังข่อยพี่น้อง นี่ข้างหลังข่อยกะแม่นจ้า นี่ เห็นบ่จ้า พี่น้องสวยบ่ มีแต่เห็ดพี่น้อง เดี๋ยวข่อยจะซี้ให้เบิ่งเด้อ มันมีดอกใดแน่ เดี๋ยวข่อยจะซี้ให้เบิ่ง ข่อยสิเฮ็ดกล้องกว้างๆ พี่น้อง หนึ่งลูก สองลูก สาม สี่ ห้า หก เจ็ด แปด เก้า 10 10 ดอกกับสองลูกสาวหลาน เห็นบ่ 10 ดอกพอดีเลยพี่น้อง เนี่ยเห็นไหม มาเบิ่งเอาเด้อจ้ะ มันสวยดีเนาะ นี่แหม เห็นบ่จ้ะ สวยเนาะ ดอกเฟิร์นออกจะเป็นเหลืองๆ นะปีนี้น่ะ พี่น้อง พี่น้องเบิ่งบรรยากาศเด้อ เดี๋ยวไปดูตรงอื่นก่อน ข่อยเห็นแวบๆ อยู่ตรงอื่นไป นางงามบอกว่าพ้ออีกแล้วสองดอก น่ารัก น่ารัก พี่น้องจ๋า นี่ดูสิ ชะดา พี่น้องจ๋า เห็นบ่ เห็ดตับเต่าน้อย พุ้นน่ะ สองดอกอยู่นำกัน น่ารักน่าชังชนิดกะไรพี่น้องจ๋า เจ้าดูสิ เจ้าดูอีกดอกหนึ่งเห็นไหม เนี่ยเขาอยู่ด้วยกันแบบนี้พี่น้องจ๋า เห็นไหม เนี่ย พี่น้องจ๋า แล้วข่อยเห็นแวบๆ อยู่ตรงนู้น เฮียโอโซนี่ วิม นี่ นี่เห็นบ่นี่ นี่ พี่น้อง นอนอ่องมองแองแมงเต็มอยู่นี่ นี่พี่น้องจ๋า นี่ มันกะหลายอยู่เด้ คันสิว่าไปเนาะพี่น้องเนาะ เห็นบ่ พุ้นนี่จ้ะ เห็นบ่จ้ะ สวยบ่ เห็ดตับเต่า กำลังดีเลยพี่น้องจ๋านะ เนี่ยสวยงามพระรามเก้าเลยทีเดียว พี่น้อง หลังจากที่พามาเบิ่งดอกนี่แล้วเด้อ เห็นบ่จ้ะ ป่าสวยบ่ ดอกหญ้าเฟิร์นเขียวๆ พี่น้อง ข่อยก็มาเห็นแวบหนึ่ง ข่อยเห็นแวบๆ ใส่น้อเมื่อกี้น่ะ พี่น่ะ พี่น่ะ พี่น้อง เห็นบ่ พี่น่ะ พี่น่ะ เห็นบ่จ้ะ พี่ นี่ นี่ เห็นอีกแล้ว พี่น้องจ๋า นี่ มีแต่เห็ด พี่น้อง มีแต่เห็ดจ้ะ เห็ดอะไร โอ้ย เห็ดเผิ้งนะจ๊ะ เห็ดเผิ้งขม เห็ดเผิ้งหวาน เห็ดเผิ้งขมอันนี้น่ะ เห็ดเผิ้งขาลายนะพี่น้องเนาะ โอ้ย พี่น้อง ข่อยเห็นอีกแล้วดอกหนึ่งพี่น้องจ๋า พี่น้อง ไปเบิ่ง ไปเบิ่ง ไปเบิ่งจ้ะพี่น้องจ๋า นี่พี่วิมนี่เจอแล้วนี่ บิ๊กวันเลยพี่น้อง เห็ดใหญ่พี่น้องนี่ เห็นบ่ นี่ เจอเด้อ ดอกเบ้อเร่อเลยพี่น้องจ๋า นี่ บ่สวยบ่จ้ะ มีแต่เห็ดมัชรูมน้อยๆ งามบ่จ้ะพี่น้องจ๋า นี่เห็นบ่ เบิ่งชัดๆ เด้อ สวยๆ เลย พามาชมสวยๆ นี่พี่น้องจ๋า สวยงามบ่จ้ะ มีอีกบ่ ไปดูกันจ้ะ พี่น้อง แล้วมันข่อยมาเห็นแหม จั่งใด๋จั่งมาจอบเกิดอยู่จั่งซี้ เห็นบ่ พี่น้อง เดี๋ยวเบิ่งป่าเด้อ นี่ป่า นี่คือป่าพี่น้อง เห็นบ่ เห็นดอกเห็ดบ่นั่น ขาวๆ นั่น มีแต่ดอกเห็ดพุ้นน่ะ นางงามยืนอยู่ในป่า พี่น้องสวยบ่ พามาเบิ่งจ้ะ ข่อยเคยเห็นมันเกิดอยู่ในปงนี่ โอ้ย พี่นี่ นี่เด้ นี่เด้ โอ้ย พี่นี่ พี่ก็มี พี่น้อง พี่ พี่น้อง พี่นะ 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 พี่วิม นี่ครับ นี่ มีตรงนี้ด้วย นี่วิม นี่ อุ้ย ตรงนี้ก็มีสองดอก พี่น้อง มีสองดอก นี่ นี่ อุ้ย สวยน่ะ เห็นไหม ใครชอบกินเห็ดเหมือนเต่าทองเลย พี่น้องจ๋าดูสิ เห็นบ่จ้า สวยบ่จ้า คือเต่าทองเลยเนาะพี่น้องเนาะ เห็นบ่ สวยบ่จ้า เดี๋ยวขออนุญาตถ่ายรูปเด้อ โอเคพี่น้อง เป็นจั่งใดมื้อนี้พามาเบิ่งอะไรนะ เห็ดพี่น้องจ๋า ไม่ค่อยเยอะนะพี่น้องจ๋า ถ้าเปรียบเทียบกับปีที่แล้วเนาะ ตอนนี้ก็ในป่าก็กำลังสวยๆ เดี๋ยวเจอกันคลิปหน้า ถ้ามักคลิปแบบนี้อย่าลืมกดไลค์กดติดตามเป็นกำลังใจ คันบ่มักก็กดบ่ไลค์ บ่เป็นหยังจ้า เขียนคอมเมนต์ที่ช่องด้านล่าง ขอบคุณหลายๆ สิบอกต่อเด้อจ้าพี่น้องจ๋า เดี๋ยวเจอกันคลิปหน้า อยู่ดีมีแฮงทุกท่านเด้อจ้าเด้อพี่น้องจ๋า สวัสดีจ้า บ๊ายบาย